네, 여러분 안녕하세요. 오늘 해볼 컨텐츠는요, 바로 공포탈출맵입니다. 공포탈출맵 숲속에저택. 잠시만요. 발길을 가운데로 한번 해볼. 이 탈출맵은 탈출맵 꿈의 세계 지으다가 공포에 끌려서 지었습니다. 꿈의 세계 우리 저번에 찍은 것 같아요. 제작자 3호장 탈출맵 숲속에저택 아까 했습니다. 그다음 배포 수정은 금지합니다. 공포 탈출맵 그다 무섭지 않아요? 그럼 시작. 이거 갑툭튀 할 것 같은데. 내 이름은 라스. 형사다. 나는 숲속의 집을 찾아 그 집의 비밀을 찾으러 간다. 어두운 밤이다. 지금 새벽 2시. 이제 밖이 나오는 것 같아. 어우, 차를 타고 이 숲까지 왔다. 이 차. 안 올라가죠. 안 올라가지는데? 가보자. 어딜 가봐? 일단 차에 타서 뭔가를 어떻게 타? 근데 잠시만요. 어떻게 타? 이건 진짜 어떻게 타? 라스 차 시동을 켜놓고 왔죠. 차 시동 끄고. 좋았어. 어떻게 나가? 가보자. 가자. 오, 갑툭튀는 진짜 무서운데. 앞에 집 같은 게 있다. 공포에. 깜짝이야. 저 붉은 달 아니야, 달? 그냥 저기 크리퍼가 있는 것 같은데. 난이도는 뭐 어려움으로 하라고 하진 않았어요. 붉은 달. 너무 시뻘건데? 큰 저택이다. 들어가 보자. 무서운데? 큰 저택이다. 한번 살펴보자. 누구야? 난 라스라고 해. 알았어, 라스. 우리 집에 온 걸 환영해. 난 아라라고 해. 안녕, 아라. 난 잠시 가봐야겠어. 도서관에서 기다려줘. 알았어. 근데 일단 도서관이 어디지? 소리 나는 거 아니야? 아니다. 큰 도서관이다. 이제 탐색을 시작한다. 탐색 시작. 미안하지만 너네 집을 좀 수색해야겠어. 탐색 시작. 피? 진짜 점점 무서워가기 시작하고 있어. 어째서 피가. 회의실로 가보자. 여기 알 수 없는 말이. 회의실. 진짜 점점 무서워지기 시작하고 있어. 회의실이 어딘지. 회의실? 의문의 방? 회의실 찾아. 여기 있다. 회의실. 아니야. 깜짝아. 여기가 회의실인가? 한번 살펴보자. 또 피는 거 아니야, 피? 여기. 딱 봐도 여기 있구만, 이거. 화장실은? 여긴 피가 안 묻어있고. 화장실 2층에 있나? 여기는 뭐지? 뒷문. 가고 싶다. 빨리 가. 난 무서워 죽겠어. 저기 알 수 없네. 2층에 있나 보다. 화장실은.
할 수 없는 방이. 엄마 아빠. B는 아닌 것 같고 반대편인가 보다. 이거 아라의 방. 여기가 아라 오빠의 방. 여기가 화장실 있어. 여기다. 오. 라스 시체 피? 아니요. 오호. 안녕하신가. 안녕하신가. 여기 일단 아무것도 없는 거 하고. 여기다. PPP. 알 수 없는 방 1. 무슨 액자에 들어가는 거 있는데. 여긴 없네. 속임수인가. 빨리 가자. 아까 알 수 없는 방 1. 그 도서관쯤에 있었던 것 같은데. 빨리 도서관으로 가자. 아이고 아파. 가자. 여기 도서관. 가자. 알 수 없는 방. 알 수 없는 방이니까 더 무서워. 여기 아니야. 어디였더라? 여기 뒤쪽이었나? 여기다. 가자. 무섭게 왜 문이 또 있어. 라스. 오, 시체가 걸려있다. 아라의 방? 왜 죽었어, 왜? 난 몰라. 내가 어떻게 알아? 안녕하세요. 전혀 사람 같지 않은데. 이건 죽이길 잘한 것 같아. 일단 무서우니까 문 닫고 가자. 여기다. 가자. 여기 아라의 방. 아라의 방 아까 그거였어. 2층이었어. 여기가 아라의 방. 여기 아라의 방. 맞어. 수상한 곳을 찾아보자. 여긴 전혀 수상하지 않고, 여기도 전혀 수상하지 않는데. 난 여기가 수상해. 역시. 깜짝! 뭐야, 이게. 이건 시체들 알 수 없는 방이지. 안 되겠어. 가면을 바꿔야겠어. 너로 교체한다. 안녕 친구들. 안녕 친구들. 가자. 알 수 없는 방 2? 알 수 없는 방 2는 반대편에 있을 것 같아. 여기 알 수 없는 방 있어. 가자. 무섭게 문이 또 있어. 라스 피 시체에 섞여 있다. 아라 오빠의 방 열쇠. 왜 이렇게 왔다 갔다 거리지? 무서워. 뭔가 무서워. 갑자기 할 것 같아, 갑자기. 박쥐가 갑자기 딱 날아와가지고. 아라의 오빠방. 여기였어. 좋아, 여기다. 아라의 오빠방. 여기는 일단 아무것도 없는 것 같고. 이 가족 살인마 가족 아니야? 살인마 가족? 뭐지? 엄마 아빠 관계였어요. 설마 엄마 아빠 죽은 거 아니야? 설마 죽을 리가 없지. 죽을 리가 없어. 일단 죽을 리가 없어. 죽을 리가 없지. 설마. 에이.
엄마 아빠가 죽을 리가 없지, 여기 엄마 아빠. 역시 안 죽었어. 아, 무섭게 왜 해골을 엿다 놓? 여기는 잠시만, 뭐지? 오빠의 무덤. 라스 안에 시체가 없다. 상자는? 이 상자 내놔. 여기서 또 무슨 상자 찾아야 되지 않나? 한 번 더 들어가 봐야겠다. 상자가 없는데? 안에 시체가 없다. 상자가 또 어디로 가야 돼? 어디로 가야 돼? 어디로 가야 되냐고. 잠시만. 여기 엄마 아빠 방이지. 여기 엄마 아빠 방이지. 여기 오빠 시체가 있었으니까 엄마 아빠가 오빠를 죽인 것도 아니고 진짜 이게 어디로 가야 돼? 표지판도 없고. 다 가본 건가? 가봤고, 밑에, 저기 안 가봤는데? 무슨 바닥에 숨겨진 상자가 있나? 여기 다 가봤고. 여기 가봤잖아. 여기 가봤고. 빛이 보인다. 숲속 안에 있는 거 아니야? 여기 상자 있고 그런 거 아니야? 아니겠지. 나가고 싶다. 카톡티는 안 하네. 밖에 한번 나가봐야겠다. 알이다. 알이다. 밖에도 한번 찾아보자. 밖에, 저 뭔가 보이는데? 뭐지? 아니, 여기 안에 뭔가 잠시만. 이 뒷문이잖아. 뒷문. 나왔다고 칩시다. 안녕하십니까. 저는 스티브입니다. 대두머리 스티브. 빨리 가야 해. 멀리서 들어오면 알아야겠다. 라스 나왔어. 멀리서 들려. 라스가 없네. 빨리 가야 해. 왜? 라스 어디 갔지? 설마 튀는 건 아니겠지. 빨리. 아니 저 녀석 피가. 올라서 없는데. 아니요. 와, 떠있다. 머리가 떠있어. 스카이, 죽여버리겠어! 난 마을을 발견해 도움을 청하고 아라는 다시 저택으로 간다. 다음날 수사해본 결과 걸려있는 시체는 아라의 오빠라고 한다. 그리고 감금되어 있는 시체 아라의 엄마 아빠라고 한다. 아라는 화가 나서 아빠의 약을 돌리게 하고 감금을 판단된다. 아라는 실종되고 저택은 비밀 미스터리로 출동한다. 엔드. 의문의 방 정답 힘. 꿈의 세계 이미 했는데. 자, 여러분 재밌게 보셨다면 구독과 좋아요 버튼 한 번씩 눌러주시고요. 댓글도 많이 남겨주시길 바랍니다. 그러면 다음에는 더 재밌고 재밌는 영상으로 돌아오도록 하겠습니다. 지금까지 대두머리 스티브였습니다. 안녕히 계십시오.